హాయ్ అండి, వెల్కమ్ బ్యాక్ మై ఛానల్. సీజన్ మారింది కదా, దగ్గు వచ్చిందంటే తొందరగా తగ్గదు. ఆఫీసులకి వెళ్ళే వాళ్ళకి, స్కూల్కి వెళ్ళే వాళ్ళకి చాలా ఇబ్బంది పెడుతూ ఉంటుంది కదా. మన ఇంట్లో ఉన్న నేచురల్ ఇంగ్రీడియంట్స్తోనే ఇలా లేహం తయారు చేసుకుంటే వెంటనే రిలీఫ్ పొందవచ్చు. 10 నిమిషాల్లో తయారు చేయొచ్చు. తయారీ విధానం కూడా చాలా ఈజీ. థ్రోట్ ఇన్ఫెక్షన్ అనేసరికి మనకి వెంటనే గుర్తొచ్చేది అల్లం, తులసి, పుదీనా కదా. 200 గ్రామ్స్ అల్లం చక్కగా పొట్టు తీసి నీట్గా కడిగి పెట్టుకోవాలి. 200 గ్రామ్స్ బెల్లం కూడా తీసుకోవాలి. ఇంకా ఒక గుప్పెడు పుదీనా ఆకులు, ఒక గుప్పెడు తులసి ఆకులు తీసుకొని సాల్ట్ వాటర్లో నీట్గా క్లీన్ చేసుకోవాలి. మిక్సీ జార్ తీసుకొని కట్ చేసిన అల్లం ముక్కలు కూడా వేసి, ఈ పుదీనా, తులసి కూడా వేసి మెత్తగా మిక్సీ పట్టుకోవాలి. మెత్తగా మిక్సీ పట్టుకుంటే ఇంకా మనం ఫిల్టర్ కూడా చేసుకోవాల్సిన అవసరం ఉండదు. అలాగే డైరెక్ట్గా వేసేయచ్చు. తులసి, పుదీనా ఫ్రిడ్జ్లోంచిది కాకుండా ఫ్రెష్ తీసుకొచ్చి అలా చేసుకుంటే మంచిది. ఎందుకంటే ఇది థ్రోట్కి సంబంధించింది కదా. ఫ్రెష్వే అన్నీ తీసుకోవటం చాలా మంచిది కదా. కొంచెం వాటర్ కూడా యాడ్ చేసి మెత్తగా మిక్సీ పట్టుకోవాలి. స్టవ్ మీద పాన్ పెట్టి ఫస్ట్ వాటర్లో బెల్లం కరిగించుకోవాలి. అలా అయితే బెల్లంలో ఉన్న చెత్త అంతా ఫిల్టర్ అవుతుంది. బెల్లం తీసుకునేటప్పుడు ఆర్గానిక్ తీసుకోండి. తెల్ల బెల్లం అయితే కొంచెం కెమికల్స్ కూడా ఉండే ఛాన్స్ ఉండొచ్చు. అందుకు ఆర్గానిక్ అయితే మంచిది. మళ్ళీ ఒకసారి ఫిల్టర్ చేసుకుంటే ఏమైనా చెత్త ఉంటే ఇంకా ఫిల్టర్లో ఉండిపోతుంది కదా. మిక్సీ పట్టుకున్న తులసి, పుదీనా, అల్లం పేస్ట్ని కూడా బెల్లం వాటర్లో వేసుకొని మంటని మిడిల్ ఫ్లేమ్లో పెట్టి ఉడికించుకోవాలి. అలా ఉడుకుతూ ఉంటే చిక్కబడుతుంది కదా, అప్పుడు సిమ్లో పెట్టుకుంటే కరెక్ట్గా వస్తుంది, మాడిపోకుండాను. ఆఫీసులకి వెళ్ళే వాళ్ళు ఇది బాక్స్లో పెట్టి తీసుకొని వెళ్ళొచ్చు. దగ్గు వచ్చేటప్పుడు చిన్నది తీసి చప్పరించుకుంటే రిలీఫ్ ఇస్తుంది వెంటనే. పిల్లల కోసం నేను చాక్లెట్స్ ఇంతకుముందు తయారు చేసి వీడియో పెట్టాను. అవి తయారు చేసి ఇంట్లో ఉంచుకోండి. పిల్లలకి దగ్గున్నప్పుడు స్కూల్కి పెట్టండి. ఎప్పుడైనా దగ్గు వస్తే వెంటనే ఒక చాక్లెట్ తీసి చప్పరించుకుంటే రిలీఫ్ ఇస్తుంది. ఆ లింకు డిస్క్రిప్షన్లో ఇస్తాను. అవసరమైతే పిల్లల కోసం అలా తయారు చేసుకోండి. ఇలా చిక్కబడింది కదా, ఇంతే ఉంటుంది. ఇది కొంచెం దగ్గరకు వచ్చినంత వరకు కలుపుకోవటమేని. చాక్లెట్స్లా గట్టిగా అవ్వదు, ఇలా ముద్దలానే ఉంటుంది, లేహంలా ఉంటుంది. తినేటప్పుడు కూడా మనకి లేహం టేస్టే వస్తుంది. ఇలా తయారు చేసుకొని గాజు బాటిల్లో పెట్టుకోండి. ఇది తయారు చేయటం పెద్ద కష్టం కూడా కాదు, మనకి చాలా బాగా యూజ్ అవుతుంది. నేచురల్ ఇంగ్రీడియంట్స్తో ఇంత మంచి లేహాన్ని తప్పకుండా తయారు చేసుకోండి. ఇది ఇంట్లో వాళ్ళందరికి కూడా బాగా ఉపయోగపడుతుంది. మెడిసిన్ కూడా అవసరం ఉండదు. దగ్గు, కఫం అటువంటివి ఏవైనా ఉంటే వెంటనే రిలీఫ్ ఇస్తుంది. నైట్ కూడా వెంటనే నిద్ర పడుతుంది. ఈ లేహం ఎలా ఉందో కమెంట్ చేయండి. మీరు తయారు చేసిన తర్వాత కూడా మీకు ఎంత ఉపయోగపడిందో తెలియజేయండి.